హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ వైజాగ్ చెన్ను వ్లాగ్స్. ఈరోజు నేను వెజిటేబుల్స్ ఎలా స్టోర్ చేసుకోవాలో క్లీన్గా హైజీనిక్గా ఈ వీడియోలో చూపిస్తాను. ఇది ఓన్లీ తెలియని వాళ్ళ కోసం, తెలిసిన వాళ్ళ కోసం అయితే కాదు. ముందుగా కర్రీ లీవ్స్ అయితే మాత్రం మనం ఇలా సపరేట్ చేసేసుకోవాలి. మనం అలా కార్డులతోనే కనుక మనం స్టోర్ చేసుకుంటే మాత్రం 1 వీక్ కాదు కదా, ఒక 3-4 డేస్ కూడా సరిగ్గా ఉండదు. అది మనం ఇలా సపరేట్ చేసుకుంటే 2 వీక్స్ 3 వీక్స్ అయినా సరే అదే ఫ్రెష్గా ఉంటుంది. మనం కొంచెం రోజు కర్రీకి వాడుకుంటాం కాబట్టి కొంచెం తీసి అది ప్లాస్టిక్ డబ్బాలో మనం స్టోర్ చేసి స్టవ్ దగ్గర పెట్టుకోవచ్చు. మిగతావి ఆ డబ్బాలోవి అయినంత వరకు ఇలాగ ఒక కవర్లోని పెట్టేసుకొని మనం ఫ్రిడ్జ్లో స్టోర్ చేసుకోవాలి. ఇలా జిప్లో కవర్స్లో కానీ ఎందులోనైనా చూడండి. ఇప్పుడు నేను చూపించినవి ఇది దగ్గర ఒక 2 వీక్స్ 3 వీక్స్ అయిపోయింది. లీవ్స్ అయితే మాత్రం చాలా ఫ్రెష్గా ఉన్నాయి. కొంచెం దట్టిగా ఉంటే మాత్రం క్లీన్ చేసి పెట్టుకోవాలండి. ఇప్పుడు కొంచెం బాగానే ఉన్నాయి కాబట్టి నేను తెచ్చిన తర్వాత కొంచెం సేపు సన్కి పెట్టిన తర్వాత నేను ఇలాగా వీటిని స్టోర్ చేసుకుంటున్నాను. ఒకవేళ వాష్ చేసుకుంటే అవి ఆరినంత వరకు, బాగా డ్రైగా అయినంత వరకు మీరు స్టోర్ చేయకూడదు, వాటిని కవర్లో పెట్టకూడదు. అలా తడితో పెట్టేస్తే బేగా పాడైపోతాయి. అండ్ ఇకపోతే గోంగూరకు వచ్చేసరికి ఇవి చిక్కేసినవండి. ఒక ప్లాస్టిక్ డబ్బాలో కానీ ఇలా కవర్లో కానీ పెట్టుకోవచ్చు. మీరు ఇలాంటి డబ్బాలో కూడా పెట్టుకోవచ్చు గోంగూర అనేది. పోతే బర్బాటి అనేది ఫస్ట్ నేను ఇలాగా ముందుగా ఇలా స్టోర్ చేసుకుంటున్నాను. తర్వాత చిక్కిన తర్వాత ఎలాగుంటుందో వీడియోలో చూద్దరు. కానీ మనం ఏదైనా నేను చూపించిన విధంగా కనుక మీరు స్టోర్ చేసుకుంటే మీకు 1 వీక్ 2 వీక్స్ వరకు వెజిటేబుల్స్ అనేవి చాలా ఫ్రెష్గా ఉంటాయండి. ఇలాగా స్టోర్ చేసి పెట్టుకోవాలి. వాటిని చిక్కేసిన తర్వాత ఇదిగోండి ప్లాస్టిక్లో కానీ ఇలా స్టీల్ దాటిల్లో కానీ ఇలా మూత పెట్టేసి పెట్టుకొని మీరు ఒక 2 డేస్ వరకు మీరు ఫ్రిడ్జ్లో ఉంచిన అవి పాడవు. తర్వాత అయినా మీరు వండుకోవచ్చు వాటిని. ఇకపోతే కొరియాండర్ లీవ్స్కి వచ్చేసేసరికి ఈ కిందన ఇదంతా మనం కట్ చేసేసుకోవాలి, ఆ మట్టితో ఉన్నదంతాని. ఇది కూడా వాష్ చేసి పెట్టుకోవచ్చు. కానీ కర్రీ మధ్యలో గడ్డి పరికలు అవి ఉంటాయి కదా, అవి చూసుకొని తీసుకోవాలి. కర్రీ లీవ్స్ లాగా ఇది కూడా వాష్ చేసుకోవచ్చు. కానీ ఇది ఎక్కువగా అంటే కొంచెం లేతగా ఉంటుంది కదా ఆకు అనేది కొంచెం. సో అంత కడికై పెట్టుకున్న మనకి అంత నిలువ ఉండదు ఎక్కువ. సో మనం ఇలా పెట్టేసుకొని స్టోర్ చేసుకొని డస్ట్ ఉన్నదంతా లేదా మధ్యలో గడ్డి గ్రాస్ అది ఉంటుంది కదా, అదంతా తీసుకొని ఇలా పెట్టేసుకొని మనం వాడుకుంటున్నప్పుడు కడుక్కుంటే బాగుంటుంది. ఇది కూడా 2 వీక్స్ వరకు మీకు ఉంటుందన్నమాట. కాకపోతే ఇరికించకూడదు, మనకి ఫ్రీగా ఉన్న బాక్సెస్లో పెట్టుకోవాలి. ఈ డబ్బా సరిపోకపోతే ఇంకో డబ్బాలో పెట్టుకోండి, లేదా పెద్ద డబ్బాలో స్టోర్ చేసుకోండి. అంతేగాని ఇరికించద్దు. ఆకుకూరలను ఎప్పుడు కూడా మనం ఇరికించకూడదు, ఫ్రీగా లూజ్గా పెట్టుకోవాలి. ఇదిగోండి ఈ బాక్స్ కరెక్ట్గా నాకు 3 కట్టలు సరిపోయాయి. అండ్ ఇక పోయేసరికి ఇలా వంకాయలు నా దగ్గర అయితే ఈ కవర్స్ ఉన్నాయండి. నేను సిఎంఆర్లో తీసుకున్నాను. ఇలాగా మనకి నెట్వి అవి మనకి వెజిటేబుల్స్కి ఎయిర్ అందుతుంది అండ్ కుళ్ళిపోకుండా స్టోరేజ్ కూడా బాగుంటుంది ఇట్లో పెట్టుకుంటే. ఇంకోండి ఇలాగా ఇవి లేడీస్ ఫింగర్స్, బ్రింజలు, గ్రీన్ పీసు, క్యారెట్, బీట్రూటు, ఈ చీమదుంపలు అంటారు కదా, ఇవన్నీ కూడా మనం స్టోర్ చేసుకోవచ్చు ఇలాంటి వాటిల్లోనే మొత్తం. నేను మీకు చూపించిన వెజిటేబుల్స్ అన్నీ అలా పెట్టేస్తున్నాను అనుకోకండి. అవి నేను వాష్ చేసి నీట్గా తుడిచి పెట్టుకున్న తర్వాతే వాటిని నేను పెట్టుకుంటున్నాను. తడితో మాత్రం పెట్టకండి, కొంచెం ఆరేక పెట్టండి. ఎందుకంటే అవి మనం బేగా వండుకోం కాబట్టి, బేగా వండుకునే లాంటివి అయితే వెంటనే మనం తడితో పెట్టేసుకున్నా పర్లేదు.
అండ్ ఇలాంటి కవర్స్ కొంచెం యూస్ చేయడం కొంచెం తక్కువ కదా, ఇప్పుడు యూస్ చేయడం అంత మంచిది కాదు కాబట్టి జిప్లాక్ కవర్స్ లాంటివి మీరు కొనుక్కుంటే మంచిది. అండ్ ఇకపోతే ఆనియన్స్కి వచ్చేసేసరికి ఇలాగా పైన పొరలు ఉంటుంది కదా, అదంతా తీసేసి పెట్టుకుంటే నీట్గా ఉంటుంది. అలా తొక్కలతో తీసి పెట్టుకుంటే గజిబిజిగా ఉంటుంది. నేను చూపించిన జిప్లాక్ కవర్స్లో మీరు క్యాలీఫ్లవర్ లాంటివి మనకు పూర్తిగా సరిపోవు కాబట్టి అలాంటివి పువ్వుల జాన మనం కోసుకొని మనం పెట్టుకోవచ్చు, అందులో స్టోర్ చేసుకోవచ్చు. లేదంటే పెద్ద జిప్లాక్ కవర్స్ ఉంటాయి, వాటిలో కాయజాన కూడా మనం పెట్టేసుకోవచ్చు. ఇప్పుడు మనకి అన్నీ ఆన్లైన్ కాకుండా బయట కూడా అవైలబుల్లో ఉంటున్నాయి. సో ఇలాంటి ర్యాక్లో నేను ఆనియన్స్ అన్నీ ఇలా తీసుకున్నాను కదా, నీట్గా చూసారు కదా, ఇలా నీట్గా తీసుకున్నట్లని పెట్టేసుకుంటాను. పైవన్నీ పెద్దవన్నీ పైన, కిందవన్నీ చిన్నవన్నీ కిందన, అలాగా. ఇది మ్యాక్సిమం అందరి ఇంట్లోనే ఉంటుంది. ఇది మనం ఎక్కువ దేనికి యూస్ చేస్తాం, ఆనియన్స్కి పొటాటోస్కి ఎక్కువ యూస్ చేస్తాం కదా, నేను దానికే యూస్ చేస్తున్నాను. ఈ 2 ర్యాక్స్లోని ఇలాగా ఇవి సర్దేసుకొని నేను కింద దాంట్లో ఇకపోతే కింద దాంట్లో మార్కెట్కి వెళ్ళడానికి బ్యాగ్స్ అవి అవైలబుల్లో వెంటనే చూడడానికి చూసిన వెంటనే కనిపిస్తాయని నేను అక్కడ పెట్టుకుంటున్నాను. అవి వెల్లుల్లిపాయలు కూడా ఇలా. ఇకపోతే టమాటోస్ కూడా శుభ్రంగా వాష్ చేసుకొని పక్కన పెట్టుకొని అది డ్రై అయ్యాకైనా పెట్టుకోవచ్చు, లేదా అలా ఫ్రిడ్జ్లో పెట్టేసుకోవచ్చు. అలాగా ఫ్రిడ్జ్లో పెట్టాక మనకి వెట్గా అవుతాయి కదా కొంచెం టమాటోస్ అనేవి, మనం ఫ్రిడ్జ్లోనే కదా యాక్చువల్గా పెడతాం. సో అవి మామూలుగా ఇలా క్లీన్ చేసుకున్న తర్వాత పెట్టేసుకోవచ్చు. డస్ట్ అయితే చాలా వచ్చింది నేను టమాటోస్ క్లీన్ చేసిన తర్వాత. చూడండి ఇప్పుడు ఎంతో ఫ్రెష్గా ఉన్నాయో. ఇకపోతే గ్రీన్ చిల్లీస్కి వచ్చేసేసరికి ఈ కాడలు తీసి పెట్టుకోవాలండి. కాడలతో కనుక పెట్టుకుంటే మీకు బేగా కుళ్ళిపోతాయి. మనం ఎంతో టైం స్పెండ్ చేయవసరం లేదు వీటి దగ్గర. మనం రోజు వెజిటేబుల్స్ అనేవి తెచ్చుకోము కదా, 1 వీక్కి పోనీ ఒకసారి తెచ్చుకుంటాం అన్ని వెజిటేబుల్స్. అవి ఒక 10 మినిట్స్ 15 మినిట్స్ మనం స్పేర్ చేస్తే మనం చాలా నీట్గా ఉంచుకోవచ్చు, ఎన్నో రోజులు నిలవ కూడా ఉంటాయి. సో వీటిల్ని ఇలా కార్డులతో తీసేసి ఒక ప్లాస్టిక్ బాక్స్లో కానీ, బాక్స్లో అవైలబుల్లో లేనోళ్ళు కవర్స్లో కానీ చేసుకోవచ్చు. ఇప్పుడు ప్లాస్టిక్ బాక్సెస్ అన్న తర్వాత మనకి ఐస్ క్రీమ్ డబ్బాలని ఇవని అవని మనం స్పేర్గా కొనుక్కో అవసరం లేదు కూడా, అలాంటివి ఉంటున్నాయి కాబట్టి అందులోనైనా స్టోర్ చేసుకోవచ్చు మనం. చూసారు కదా ఎంత నీట్గా ఉన్నాయో. ఇకపోతే లెమన్స్ మనం పెట్టుకోవాలనుకుంటే అలా ఫ్రిడ్జ్లో ఒక దగ్గర పెట్టేసుకోవచ్చు, లేదంటే ఒక చిన్న గ్లాస్లోని కానీ ఎన్ని నిమ్మకాయలు ఉన్నాయో, లోట అయితే లోట, గ్లాస్ అయితే గ్లాస్, అలా దాంట్లో నిమ్మకాయలు పెట్టేసుకొని దాని మీద ఒక మూత పెట్టేసుకొని స్టోర్ చేసుకోవచ్చు. ఇదే అండి, ఎంతో టైం పట్టలేదు నాకైతే మాత్రం. మనం కొంచెం టైం స్పెండ్ చేస్తే మాత్రం ఇలాగ నీట్గా సర్ది పెట్టుకోవచ్చు మనం. ఇప్పుడు వీటిలన్నిటిని ఇలా ఫ్రిడ్జ్లో పెట్టేసుకుంటున్నాను. ఇకపోతే ఇలాగా ఈ జిప్లాక్ బ్యాగ్స్లో కూడా పెట్టుకోవచ్చు. నా దగ్గర ఈ నెట్ టైపు ఉన్నాయి కాబట్టి నేను ఇందులో పెట్టుకున్నాను. ఇలాగ గట్టిగా ఉన్నటువన్నీ కింద పెట్టి మెత్తగా ఉన్నటువన్నీ పైన పెట్టుకోండి. మనకి ఫ్రిడ్జ్ పెద్దదా చిన్నదే అనేది ఇట్ డజంట్ మ్యాటర్ అండి, మనం సర్దుకునే దాన్ని బట్టి ఉంటుంది. ఏ ఫ్రిడ్జ్ అయినా సరే మనకి బాగానే ప్లేస్ సరిపోతుంది. ఆకుకూరలు మాత్రం ఎప్పుడు ఇలికించి పెట్టకండి, అవి ఎప్పుడు ఫ్రీగానే పెట్టాలి. ఇకపోతే పెరుగు అలా ప్యాకెట్స్తో పెట్టేసుకుంటారు చాలామంది, అలా కాకుండా ఇలా లోటలో పోసుకొని దాని మీద మూత కానీ, ఇప్పుడు నేను పక్క వీడియో క్లిప్లో చూపించింది దీనిలో సిలికాన్వి ఉంటాయండి కవర్స్, ఇప్పుడు అవి అమెజాన్లో దొరుకుతున్నాయి ఎక్కువ.
అవి తీసుకొని మ్యాక్సిమం వాటితో కవర్ చేసుకోవడం కానీ అలా చూడండి. మనకి ప్లేట్ అయితే పెరుగు పడిపోయే అవకాశం ఉంటుంది. ఆ సిలికాన్ బ్యాగ్ది మనం అది టైట్గా దానికి అప్లై చేస్తే అది అలా పడిపోదు మనకి. అండ్ ట్యాంబ్రిడ్ కూడా మనం ఇలాగ ఫ్రిడ్జ్లో స్టోర్ చేసుకోవచ్చు. అండ్ ఇలాగ ఇంకా సాస్ బాటిల్స్ ఇవన్నీ కూడా ఇలాగ నీట్గా సర్ది పెట్టుకున్నాను నేను. ఇకపోతే లెమన్స్ ఇక్కడ పెట్టేసుకున్నాను నేను. ఇలా కాకపోతే గ్లాస్లో కూడా వేసి పెట్టుకోవచ్చు. అండ్ జింజర్ని కూడా ఇలా కవర్లో స్టోర్ చేసి పెట్టుకున్నాను నేను. డైరెక్ట్గా మనం కడిగి పెట్టుకున్న అలాగా ఫ్రిడ్జ్లో అలాగా పెట్టేస్తే బాగోదు కదా, నీట్గా ఉండదు కాబట్టి ఇలా స్టోర్ చేసి పెట్టుకున్నాను. అండ్ లాస్ట్గా నా ఛానల్ సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి.